พันนีคนเดียวเน่อข้างนี่นะ พอเวลาตะวันมอยมอย ป้อเลี้ยงเปิ้นยังมาปั๋นแสงโสม จื้อว่าป้อเลี้ยงอะหยังเจ้า อี่น้องพันนีหมายจะปั๋นหื้อยุบนม นาเจ้าแม่นั้น เปิ้นมาตวยหลาน ถ้าจะกั๋วเมียด่า ป้อเลี้ยงหยัง อ๋อ ป้ออดุล ป้ออดุล สำหรับเก๊กฮวยก็คือป้อเลี้ยงอดุล สวนส้มเปิ้นมีเป๋นร้อยไร่ ป้อแก่ดุลรอบนี้ตึงจะจ่าย ยังบ่เผื่อน้ำใจ๋หื้อสัก 500 บาท เวียนบนป้อแก่วันเย้าจะได้ได้ก้าแสงโสม แล้วจะขอขวัญโฮมแหมเจ้า